హాయ్ అండ్ వెల్కమ్ బ్యాక్ టు స్టడీ బ్యూటిఫుల్లీ. వీడియోని స్టార్ట్ చేసే ముందు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మనం థర్డ్ క్లాస్లో 6th లెసన్ వాటర్ ద గిఫ్ట్ ఫ్రమ్ నేచర్ని చూద్దాం. మీరు ఇంతవరకు 1 to 5 లెసన్స్ చూడకపోతే వెళ్ళి డిస్క్రిప్షన్లో అవైలబుల్గా ఉంటాయి. వాటర్ ఈజ్ వెరీ ఇంపార్టెంట్ టు అవర్ లైఫ్. వాటర్ ఈజ్ ఎ గిఫ్ట్ ఆఫ్ నేచర్. అంటే మన జీవితంలో నీళ్ళకి చాలా ప్రాముఖ్యత ఉంది. ప్రకృతి ప్రసాదించిన వరమే నీరు. ప్లాంట్స్ అండ్ అనిమల్స్ ఆల్సో నీడ్ వాటర్ టు లివ్. యూ కెనాట్ లివ్ వితౌట్ వాటర్. అంటే మొక్కలు జంతువులు జీవించడానికి కూడా నీరు అవసరం. మనం నీరు లేకుండా జీవించలేము. We use water in many ways in our daily life. Water is used for many activities in our homes. మన ఇంట్లలో చాలా రకాల పనుల కోసం మనం నీటిని ఉపయోగిస్తాం. వీటితో పాటుగా ఇతర పనులు కూడా ఉపయోగిస్తాం. వేటికి మనం నీటిని ఉపయోగిస్తామో చూద్దాం. తాగడానికి, స్నానం చేయటానికి, వండటానికి, బట్టలు ఉతకటానికి, మొక్కలు పెంచటానికి, శుభ్రం చేయడానికి. ఇవి కాకుండా ఇంకా వేరే పనులకు కూడా మనం నీటిని ఉపయోగిస్తాం. ఇంకా నీటిని పుట్ ఆఫ్ ఫైర్ అంటే నిప్పుని ఆర్పడానికి, అగ్రికల్చర్ అంటే వ్యవసాయం చేయడానికి, ఆక్వాకల్చర్ అంటే చేపల పెంపకానికి, కన్స్ట్రక్షన్ అంటే కట్టడాలకి. ఫార్మర్స్ కెన్ గ్రో క్రాప్స్ ఓన్లీ ఇఫ్ వాటర్ ఈజ్ అవైలబుల్. అంటే రైతులు పంటలు పండించడానికి నీటిపైనే ఆధారపడి ఉంటారు. ఇప్పుడు సోర్సెస్ ఆఫ్ వాటర్ని చూద్దాం. వాటర్ కమ్స్ ఫ్రమ్ డిఫరెంట్ సోర్సెస్. రెయిన్ ఈజ్ ద మెయిన్ సోర్స్ ఆఫ్ వాటర్. అంటే నీరు వివిధ రకాల వనరుల నుంచి లభిస్తుంది. ముఖ్యంగా వర్షం నుండి లభిస్తుంది. వరల్డ్ వాటర్ డే ఈజ్ ఆన్ 22nd March. అంటే ప్రపంచ జల దినోత్సవం 22nd Marchని జరుపుకుంటాం. ఓషియన్స్, రివర్స్, లేక్స్, స్ట్రీమ్స్, పాండ్స్ అండ్ స్ప్రింగ్స్ ఆర్ న్యాచురల్ సోర్సెస్ ఆఫ్ వాటర్. అంటే సముద్రాలు, నదులు, సరస్సులు, ప్రవాహాలు, చెరువులు, చెల్లమలు నీరు దొరికే సహజమైన వనరులు. డ్యామ్స్, వెల్స్, ట్యూబ్ వెల్స్, హ్యాండ్ పంప్స్, కెనాల్స్ ఆర్ మ్యాన్మేడ్ సోర్సెస్ ఆఫ్ వాటర్. అంటే ఆనకట్టలు, కాలువలు, గొట్టపు బావులు, చేతి పంపులు మొదలైనవి మానవ నిర్మిత నీరు లభించే ప్రదేశాలు. ఇప్పుడు స్కేర్సిటీ ఆఫ్ వాటర్ అంటే నీటి కొరత గురించి చూద్దాం. ఇన్ ట్రైబల్ ఏరియా పీపుల్ గెట్ వాటర్ ఫ్రమ్ వాటర్ ఫాల్స్ అండ్ స్ట్రీమ్స్ ఇన్ ద ఫారెస్ట్. అంటే అడవులలో జలపాతాలు, సెలయేర్లు నుంచి నీటిని తెచ్చుకుంటారు. The wells and ponds dry up during summer, and the water in the borewells also get decreased. In some places, people wait for the water tanker or public taps. అంటే బావులు, కుంటలు వేసవి కాలంలో ఎండిపోతాయి. బోరు బావుల్లో నీరు కూడా బాగా తగ్గిపోతుంది. కొన్ని ప్రాంతాల్లో ప్రజలు నీటి ట్యాంకర్ల కోసం వీధి కుళాయిలో నీళ్లు వచ్చే వరకు ఎదురు చూస్తూ ఉంటారు. 3 parts of the earth are covered with water. అంటే భూభాగం 3 వంతులు నీటితో నిండి ఉంది. నెక్స్ట్ ప్రొటెక్టెడ్ వాటర్ గురించి చూద్దాం. We do not drink water directly from all the sources. అంటే మన చుట్టూ నీరు రకరకాల వనరుల నుంచి లభిస్తుంది. కానీ ఆ నీటిని మనం అలాగే తాగలేము. ఆ నీరు రకరకాల చర్యల ద్వారా కలుషితమై ఉంటుంది. వాటర్ గెట్స్ పొల్యూటెడ్ డ్యూ టు హ్యూమన్ యాక్టివిటీస్. అంటే మనం చేసే వివిధ రకాల పనుల ద్వారా నీళ్లు కలుషితం అవుతాయి. గవర్నమెంట్ ఈజ్ ప్రొవైడింగ్ ప్యూర్ వాటర్ అండర్ ద సేఫ్ డ్రింకింగ్ వాటర్ స్కీమ్ టు ఆల్ ద పీపుల్. అంటే మనం స్వచ్ఛమైన నీరు తాగాలని ప్రభుత్వం వారు సురక్షితమైన మంచి నీరు పథకం ద్వారా స్వచ్ఛమైన నీటిని ప్రజలకు అందిస్తుంది. Do not use unsealed water or stored in bottles and packets for a long time. అంటే సీలు వేయని లేదా బాటిల్స్లో, ప్యాకెట్లలో చాలా కాలం నిల్వ ఉండే నీటిని వాడకూడదు.
The most common way to purify water is boiling. We should boil water and cool it before drinking. అంటే నీటిని మరిగించడం ద్వారా శుద్ధి చేస్తారు. మరిగించి చల్లార్చిన నీటినే మనము తాగాలి. We can also purify water by using water filters and water purifiers. అంటే నీటిని వడబోయుట ద్వారా లేదా వాటర్ ఫిల్టర్స్తో కూడా నీటిని శుద్ధి చేయవచ్చు. నీటిని శుభ్రపరిచిన మూసి ఉన్న పాత్రలలోనే నిల్వ చేయాలి. వాటర్ షుడ్ బి స్టోర్డ్ ఇన్ క్లీన్ అండ్ క్లోజ్డ్ కంటైనర్స్. AP government has introduced a special bill that rings 3 times a day, that is water bill, which aims at encouraging students to drink sufficient water during the day to stay hydrated and fit. అంటే ఆంధ్రప్రదేశ్ ప్రభుత్వం వారు ఒక ప్రత్యేకమైన గంటను పరిచయం చేశారు. అదే నీటి గంట. ఇది రోజుకు 3 సార్లు మోగుతుంది. దీని ఉద్దేశం విద్యార్థులను తగినంత నీరు తాగేలా చేయడమే. దాని ద్వారా విద్యార్థులు హైడ్రేటెడ్ అండ్ ఫిట్గా Disease causing germs may develop in the bottle. So, water bottle should be cleaned with salt water regularly. బాటిల్లో రోగకారక క్రిములు వృద్ధి చెందుతాయి. అందుకే బాటిల్ను ఉప్పు నీటితో శుభ్రపరచాలి. The process of cleaning a bottle. Put a pinch of salt in the water bottle. Pour some warm water and clean it with a bottle brush. అంటే బాటిల్ తీసుకొని అందులో చిటికెడు ఉప్పు వేయాలి. కొన్ని వేడి నీళ్లు పోయాలి. ఇక్కడ చూపించినట్లు బ్రష్తో బాగా కడగాలి. వేస్టేజ్ ఆఫ్ వాటర్. వాటర్ ఈజ్ వెరీ ప్రీషియస్. అంటే నీళ్లు చాలా అమూల్యమైనవి. హౌ టు సేవ్ వాటర్. నీటిని ఎలా ఆదా చేయాలి. యూజ్ స్మాల్ గ్లాస్ టు డ్రింక్ వాటర్. అంటే తాగడానికి చిన్న గ్లాసులను ఉపయోగించాలి. వాష్ ఫ్రూట్స్ అండ్ వెజిటబుల్స్ ఇన్ ఏ బౌల్ ఆఫ్ వాటర్ అండ్ నాట్ వాషెస్ అండర్ రన్నింగ్ ట్యాప్. అంటే పారే కుళాయి నీటి కింద కాకుండా పాత్రలో నీటిని పండ్లు కూరగాయలు కడగడానికి ఉపయోగించాలి. నెవర్ అలో వాటర్ టు ఓవర్ఫ్లో ఫ్రమ్ ద బకెట్. అంటే బకెట్ నిండి నీరు పొర్లేలా చేయకూడదు. Turn off the taps immediately after using water for brushing, washing clothes, taking bath, etc. అంటే దంతాలు శుభ్రం చేసుకునేటప్పుడు, దుస్తులు ఉతికేటప్పుడు, స్నానం చేసేటప్పుడు నీరు వాడటం అయిన వెంటనే కుళాయి బంద్ చేయాలి. చెక్స్ ద పైప్స్ ఫర్ లీక్స్. అంటే పైప్స్లో నీరు కారకుండా చూసుకోవాలి. టర్న్ ఆఫ్ ద మోటార్ వెన్ ద ట్యాంక్ ఈజ్ ఫుల్. అంటే ట్యాంక్ నిండిన వెంటనే మోటార్ని బంద్ చేయాలి. క్రియేట్ అవేర్నెస్ నాట్ టు వేస్ట్ వాటర్. నీటి వృధాపై నిదానాలు చేయాలి. వి షుడ్ నాట్ అలో వాటర్ టు ఓవర్ఫ్లో. నీరు పాత్రలపై నుండి పొర్లిపోకుండా చూడాలి. వి షుడ్ టర్న్ ఆఫ్ ద ట్యాప్ బిఫోర్ వాటర్ ఓవర్ఫ్లోస్ ఫ్రమ్ ద వెజిల్. పాత్రలపై నుండి నీరు పొర్లిపోవడం కంటే ముందే కుళాయి ఆపేయాలి. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో. ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు బాయ్ బాయ్, టేక్ కేర్.